గుడ్ మార్నింగ్ ఫ్రెండ్స్, హౌ ఆర్ యూ? థ్యాంక్ యూ సో మచ్. మీ ఆదరణకు నిజంగా నేను ఎంతో రుణపడి ఉన్నాను. చాలా థ్యాంక్స్ అండి. మా ఛానల్ చూస్తున్నారు, మా వీడియోలు చూస్తున్నారు, మా పాటల పల్లకిని చూస్తున్నారు, మా పాటల స్వరాల సముద్రాన్ని చూస్తున్నారు, స్వరాల వేవ్స్ని చూస్తున్నారు, మా డ్రామాలు చూస్తున్నారు, మమ్మల్ని ఎంకరేజ్ చేస్తున్నారు. నిజంగా ఇంతకంటే ఏం కావాలండి? థ్యాంక్ యూ అండ్ హ్యాట్స్ ఆఫ్ టు ఆల్ ద ఫ్రెండ్స్. యూఆర్ ఆల్ మై ఫ్రెండ్స్, ఆల్ ఇండియన్స్ ఆర్ మై ఫ్రెండ్స్. ఈవెన్ ఫారిన్లో కూడా కొంతమంది చూస్తున్నారు, వాళ్ళకు కూడా నా తరఫున థ్యాంక్స్ చెప్తున్నాను. అయితే ఈరోజు మీతో ఒక రేర్ వీడియోని షేర్ చేద్దాం అనుకున్నానండి. ఈరోజు మనకు రేవాడి అనే ఒక సిటీ ఉంది. ఇక్కడ మున్సిపల్ కార్పొరేషన్ ఆఫ్ రేవాడి, హర్యానా స్టేట్లో ఒక సిటీ ఉందండి. ఆ సిటీలో ఏం జరుగుతుందంటే, ఒక రైల్వేలో ఒక అద్భుతం ఉందన్నమాట. ఏంటి, అక్కడ మనకు రేవాడి హెరిటేజ్ స్టీమ్ లోకో షెడ్ ఒకటి ఉంది. ఇది మనకు ఇన్ఫర్మేషన్. అయితే ఇక్కడ రేర్ ఏంటి బాబు అంటే, మనం ఎంతో ముందుకు ఎదిగిపోయాం. రైల్వేలో కానీ, డెవలప్మెంట్ ఆఫ్ ఇండియాలో కానీ చాలా డెవలప్ అయ్యి ముందుకు వెళ్ళిపోయాం. రీసెంట్గా వందే భారత్ ట్రైన్ స్టార్ట్ చేశారు మన ప్రధాని మోడీ గారు. నిజంగా ఆయన కృతజ్ఞత చెప్పాలి. ఎంత ఫాస్ట్గా, ఎంత కన్వీనియంట్గా, ఎంత హ్యాపీగా జర్నీ చేస్తున్నాం అంటే, ఒక కాలంలో ట్రైన్లో పోవాలంటే చాలా విసుగు వచ్చేది. ఆ స్లీపర్లో కూర్చొని అది చేసి ఇది చేసి. ఇప్పుడంతా సొఫిస్టికేటెడ్, అంతా అమెరికా, ఫారిన్, జపాన్ ఆ టెక్నాలజీ లెక్క మన టెక్నాలజీ కూడా డెవలప్ అయిపోయింది. హాయిగా వందే భారత్లో పోతున్నాం. సరే, వందే భారత్ పోతున్నాం, అందరికీ తెలిసి నేను కొత్తగా చెప్పింది ఏం లేదు. కానీ వందే భారత్ ట్రైను ప్లస్ మనకు స్టీమ్ ఇంజన్ లోకోతో ఒక ట్రైను ఎదురెదురు పోయింది. ఎప్పుడైనా చూసారా మీరు? చూడలేదు కదా. చాలా అరుదండి. నిన్న నా ఫ్రెండ్ ఒక అతను ఈ వీడియో షేర్ చేశాడు. నాకు ఇమ్మీడియట్గా థాట్ వచ్చింది, మీతో నేను ఈ వీడియో షేర్ చేయాలి. ఎందుకంటే మనకు తెలిసింది 10 మందికి చెప్తే అందరూ ఆనందిస్తారు కదండి. ఇది స్టీమ్ ఇంజిన్ అండ్ వందే భారత్ ఎక్స్ప్రెస్ ఒకటికొకటి క్రాస్ చేసుకుంటూ పక్క పట్టాల నుంచి పోతున్నాయి. ఒక జనరేషన్ గ్యాప్ ఆఫ్ 150 years బిట్వీన్ దెమ్. ఇద్దరు మధ్యలో, ఈ స్టీమ్ ఇంజిన్కి వందే భారత్ మధ్యలో 150 years గ్యాప్ ఉందండి. సో ఇలాంటి అద్భుతమైన ఒక వీడియోని నా ఫ్రెండ్ పంపించాడు. అది మీతో షేర్ చేస్తాను, చూడండి. ఇది స్టీమ్ ఇంజిన్ అండి. స్టీమ్ ఇంజిన్లో మీకు తెలుసు కదా, బొగ్గు ఇంజిన్ అంటారు ఒక కాలంలో. స్టీమ్ ఇంజిన్లో మొత్తం బొగ్గులు వేసి మనం నడపాలి ట్రైన్లో. ఆ బొగ్గు కాలి అందులో వచ్చే వేడితో నీళ్లు స్టీమ్ అవుతాయి. పక్కన నీళ్ళు ఉంటాయి పెద్ద ట్యాంక్ నిండా. ఆ ట్యాంక్లో నుండి చాలామంది నీళ్ళు తీసుకునేవాళ్ళు. చిన్నప్పుడు నీళ్ళు లేని వాళ్ళంతా అక్కడికి వెళ్ళిపోయారు. ట్రైన్ వస్తుందంటే ఆ ట్రైన్లో నుంచి, ఆ ఇంజన్లో నుంచి నీళ్ళు తీసుకోవడానికి వెళ్ళిపోతారు. అలాగే వేడి నీళ్ళు అప్పుడప్పుడు వేడి నీళ్ళు రిలీజ్ చేస్తారు అందులో నుంచి. సో ఆ వేడి నీళ్ళ కోసం కూడా స్టీమ్ ఇంజిన్ దగ్గరికి వెళ్తారు. ఇది నేను చిన్నప్పుడు చూసిన విషయాలు. ఇప్పుడు మనం ఒక స్టీమ్ ఇంజిన్ పోతుంది చూస్తున్నాం. పైన మీకు ట్రాక్షన్ కూడా కనిపిస్తుంది. లేటెస్ట్ మన ఇప్పుడు వీడియో చెప్పుకోవడానికి ట్రాక్షన్ కూడా ఉంది. ఎలక్ట్రికల్ ట్రాక్షన్ కూడా ఉంది. అంటే ఎలక్ట్రికల్ ట్రైన్స్ అన్ని పోయేదానికి ఎలక్ట్రికల్ ట్రాక్షన్ కూడా ఉంది. ఈ ఇంజన్తో, ఈ స్టీమ్ ఇంజన్తో ఈ ట్రైన్ పోతూ ఉంది. చూస్తూనే ఉండండి. ఇప్పుడు మీకు ఎదురుగా ఒక వందే భారత్ ఎక్స్ప్రెస్ వస్తూ ఉంది. వందే భారత్ ఎక్స్ప్రెస్ వస్తూ ఉంది. చూడండి. వచ్చేసింది. స్టీమ్ ఇంజన్స్ భలే స్పీడ్ పోతుందండి. నేను చిన్నప్పుడు స్కూల్ చదువుకునే రోజుల్లో స్టీమ్ ఇంజన్లో ట్రైన్ ఎక్కి నేను స్కూల్కి వెళ్ళేవాడిని. భలే స్పీడ్ పోతుంది అసలు. పెద్ద చక్రాలు వేసుకొని అది నడుస్తుంటేనే అది చూడడమే ఒక ఆనందం. ఇప్పుడు కూడా మనం అక్కడక్కడ ట్రైన్ ఇంజిన్, రైల్వే ఎగ్జిబిషన్ అలాంటివి ఉంటే ఇలాంటి స్టీమ్ ఇంజిన్ అక్కడ పెట్టేసి మన ఫ్యూచర్ జనరేషన్స్ చూపించడం కోసం అక్కడక్కడ పెడుతుంటారు. అలాంటిది మనం ఈరోజు ఒక స్టీమ్ ఇంజిన్, ఒక వందే భారత్ ఎదురెదురు పోతున్నాయి చూడండి. వందే భారత్ వచ్చేసింది. వందే భారత్ చూసారా? సో స్టీమ్ ఇంజన్కి ఎదురుగా వందే భారత్. 150 years గ్యాప్ రెండింటి మధ్యలో. అంత గ్యాప్ ఉండదండి అక్కడ ట్రాక్లో. ఇయర్స్ ఆఫ్ గ్యాప్ ఈజ్ ఫర్ ద డెవలప్మెంట్ అన్నమాట. సో ఎంత బాగా డెవలప్ అయిపోయాం మనం. కాబట్టి ఈ యొక్క రేర్ అద్భుతమైన వీడియోని మీతో షేర్ చేయాలని నేను మీ ముందుకు వచ్చాను. అలాగే మొన్న మనం బలరాముడిని ప్రతిష్ఠించారు. ఎక్కడ? అయోధ్యలో. అందరూ హాయిగా భక్తి ప్రశ్రద్ధలతో దేవుని వేడుకున్నాం. ఇంత ఆనందంగా ఉన్నాడండి. అయోధ్య పోవడానికి ఎప్పుడు ఛాన్స్ వస్తుందో. అలాంటి బాలరాముని చూడడానికి ఛాన్స్ ఎప్పుడు వస్తుందో మనకు తెలియదు. అలాగే ఒక బాలనారాయణుడి వీడియో దొరికిందండి. నాకు ఎవరో ఫ్రెండ్ పంపించారు. అది కూడా మీతో షేర్ చేస్తాను, చూడండి. ఇది బాలనారాయణుడు. ఎంత బాగుంది అసలు చూడడానికి.
ఇలాంటి అద్భుతాలు మీతో షేర్ చేసుకోవాలని నాకు ఇప్పటి నుంచో ఒక ఆనందంగా ఉంటుందండి. హాయిగా ఉంది కదా. బలరాముళ్ళక బాలకృష్ణం బాలనారాయణుడు. థ్యాంక్ యూ ఫ్రెండ్స్. చూస్తూ ఉండండి కిట్టా గణేష్. మా వీడియోలు నచ్చుతున్నాయి కదా మీకు. సబ్స్క్రైబ్ చేస్తున్నారు, నేను కాదనట్లేదు. లైక్ కొట్టండి, సబ్స్క్రైబ్ చేయండి కొత్త వారైతే. పాత వాళ్ళైతే చూస్తూనే ఉండండి. కిట్టా గణేష్. బాయ్ బాయ్.